예능 프로에서 그 연예인들 나왔을 때 김희철 씨, 그다음에 윤유선님, 그분들 집에서 봤고요. 그때는 헤세이드인 줄은 몰랐어요. 근데 너무 강렬하게 인상이 남았었는데 헤세이드 홈페이지 들어가서 그 기존에 그 구입하셨던 분들 후기들을 보니까 너무너무 좋은 거예요. 그래서 이제 이게 공부를 했어요, 제가. 이게 어떻게 해서 좋고 그 다른 제품하고 어떻게 다른지 그런 후기들을 실질적으로 쓰신 분들이 너무 세세하게 올려두셔가지고 정말 제가 이거는 가서 꼭 봐야겠다 눈으로 그렇게 생각을 하고 이제 광주점은 처음에는 저 혼자 갔습니다. 근데 갔더니 매장이 엄청나게 크고 제품이 너무너무 다양하고 많고 근데 다 마음에 들고 그 색감들이 너무너무 지금까지 봤던 그런 색감들이 아니어가지고 너무너무 멋있더라고요. 근데 위로 언니들이 3명이 있는데 2분을 모시고 같이 갔어요. 그랬더니 언니들 너무너무 좋다고 이제 이사 가면 자기도 꼭 이런 거 하고 싶다고 원래는 점 찍어두는 쇼파가 있었거든요. 근데 그거를 하자 하는데 저는 이제 이게 눈에 들어오니까 절대 다른 거는 눈에 안 들어오고 그래서 남편한테 설득을 했더니 남편이 그러면 쇼파는 당신이 원하는 거 하라고 이걸 제가 결정을 하고 집에 딱 들어와서 남편이 이거를 딱 앉아보더니 너무 좋대요. 네. 이제 평소에는 여기 가운데 이 수트를 여기 가운데 놓고 이렇게 둘이 같이 누워서 이렇게 기대고 눕고 다리 펴고 영화 보거나 또 TV 보거나 거의 여기 둘이 지정석이에요. 남편 지정석, 제 지정석. 저희가 사실은 가죽 소파를 지금까지 썼거든요. 근데 여름 되면 끈적끈적하고 이게 피부에 들러붙고 그게 너무 안 좋더라고요. 또 겨울에는 차갑고 이제 근데 이번에도 남편 선택대로 했으면 아마 후회했을 것 같아요. 기존에 살 때는 가죽 소파 살 때는 그닥 소파로 많이 안 올라갔거든요. 우리 헤세이드 소파 여기 생활하면서는 거의 여기를 너무 좋아해가지고 여기 항상 아빠 옆에 붙어 있고 안 그러면 여기 쿠션 있잖아요. 여기에 자기 지정석이에요. 너무 좋아요. 우리 몸의 인체에 굉장히 그 친환경적인 소재 그래서 너무 우리 사람한테도 좋다고 그러니까 일반적인 저희가 패브릭이나 그런 가죽의 단점이 없는 거 친환경적인 거 그런 제품 후기 보니까는 오코텍스 헤세이드를 제가 또 선택한 이유 중에 하나가 저희 가족이 비염이 굉장히 심해요. 근데 이거 지금 온 뒤로는 이렇게 별로 집에서 재채기 하거나 이런 게 없어졌어요. 헤세이드를 결정하고서 그 다음에 이제 이사한 뒤에 우리 집에 온 뒤로 그러니까 집 분위기가 너무너무 예쁘고요. 소파가 저희 집의 중심이 됐어요. 그래서 남편한테 항상 그래요. 제 보물 1호는 저희 집에 헤세이드라고. 아이들도 너무 만족해가지고 엄마 정말 선택 잘했다고 칭찬받았습니다. 다른 분들이 혹시라도 이제 새로운 소파를 사시게 된다면 정말로 헤세이드 강력 추천드립니다. 정말로 정말 짱이에요. 직접 매장 가서 체험하시고 그 다음에 앉아보시고 만져보시면 너무너무 좋다는 거 아실 것 같아요. 사랑하는 우리 큰딸 세영이, 그 다음에 둘째 딸 채영이, 그 다음에 저희 남편 이종희씨, 그 다음에 우리 또 막내둥이 구름이, 우리 가족들 항상 건강하고 여기 웅천 여기 여수 자이에서 그 다음에 여기 우리 헤세이드하고 같이 행복한 시간 그 다음에 건강한 시간 그렇게 보냈으면 좋겠어요. 우리 가족 모두 사랑하고요. 이제 앞으로 우리 헤세이드와 더 행복하게